펭수야, 어딨어? 예니컬? 어머 펭이 와. 예니컬 안녕? 안녕. 그래, 그래. 사랑받고 싶어서 사랑별에서 날아온 예니컬. 근데 사랑별에서 사랑 안 줘? 어. 내가 어머, 미안. 어우, 내가 긴장을 해서 조금 취했어. 너 왜 이렇게 취했냐고? 내가 이제까지 세 번의 사랑을 했는데 아무도 건백하지 않았어. 나의 어제엔 그대가 있고 나의 내일엔 그대가 있다 그댄 나의 미래다 어, 정신 차려봐. 야, 이거 내가 봤을 때 한 새벽 먹었는데 벌써. 어머머, 무슨 소리라고 있니 너. 저기, 예니컬아. 어머, 햄스터 너무 귀엽다, 안녕. 너 뭐니? 어, 안녕, 안녕. 아, 너 취해서 말 안 들어. 행방. 가자, 가자. 아이고, 아이고, 아이고. 자, 제대로 걸으세요, 제대로 걸으세요. 어, 많이 취했네, 이거. 어, 맞어. 저기 번쩍 차려. 안녕, 안녕. 나는 예니콜이라고 해. 아, 맞아, 예니콜. PR 영상에서 엄청 기억에 남았었어. 어, 진짜? 어떻게 나랑 같이 한잔하자. 어, 나랑 한잔하자. 거리두기 하지마. 아, 나 사랑이 필요하다고. 바닷가에서 올라왔어. 어, 바닷가 하면 또. 소주. 어, 어, 미안. 어머, 어머. 소주? 아, 내가 술을 좀 좋아하거든. 넷. 어떻게 나랑 같이 한잔하자. 술 안되는 사람 어딨어, 술 안되는 사람. 술 안돼. 술 안돼. 술 마셔본 적이 없어. 마셔본 적이 없어? 알겠어, 안녕. 안녕. 아, 술 알아? 알코올. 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 어떻게 나랑 같이 한잔하자. 나도 술 좋아해. 나 항상 취해 있잖아. 자기야, 나랑 같이 마시러 가자. 어, 그럼 무조건 가야지. 나랑 친구하자, 자기야. 좋아. 너와 말 약속해. 너와 말 약속해. 알코올. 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 알코올.